안녕하세요. 요정 실시간 키나일입니다. 다이어트. 오늘도 시작 전에 좋아요 버튼 한 번씩만 꼭 눌러주시고 재밌게 봐주세요. 저요? 저는 저 찍먹인데. 여러분 진정하시고, 사실 전 다목이에요. 민주 언니는 찍먹? 부먹? 나 말하고 싶어. 제가 탕수육을 찍먹으로 먹는 이유는 탕수육을 부먹으로 먹으면 탕수육이 눅눅해지기 때문이죠. 그러므로 탕수육은 찍먹입니다. 그럼 왜? 룰루랄라, 탕수육이나 먹으러 가야지. 응? 해왕성에서 어디 더 이사갈 곳이 있어? 근데 금성은 너무 더울 텐데? 언니 역시 계획이 다 있구나. 아니. 그럼 언니 이사 잘해. 안녕. 안녕하세요. 네, 그래.
그래서요? 알겠다니까요? 3번 말하셨으면 충분해요. 원하는 대답이 뭔데요? 원하는 대답이 있으니까 이러시는 거죠? 와, 신기하다. 저도 미래 봐주세요. 맞아요. 거짓말하지 마세요. 제가 얼마나 똑똑한데. 그래도 한 개는 맞겠죠. 미래 본다는 거 거짓말이죠? 아, 몰라요. 그래, 한 개는 맞겠지. 한 개도 안 맞으면 진짜 바보인 거고. 아니, 무슨 문제가 이렇게 어려워. 3문제밖에 못 풀었는데. 여기요. 쉽기는 누구 놀리나. 지금 말할 기분 아니에요. 실시간 끌게요.